여러분, 우리 동네에 40년 동안 방치된 거대한 콘크리트 덩어리가 있다면 어떠시겠습니까? 동대문구 주민들이 40년을 기다린 끝에 드디어 그 먼지 구덩이가 뉴욕 센트럴 파크 부럽지 않은 숲세권으로 변신합니다. 그런데 더 놀라운 건 사업자가 돈 벌 수 있는 용적률을 스스로 깎았다는 사실. 왜 이런 선택을 했을까요? 서울 동대문구의 마지막 노른자 땅 동부화물터미널. 1980년대 물류 거점으로 지정된 이후 무려 40년 동안 멈춰 있었습니다. 주민들에겐 소음과 먼지의 근원이었고 개발하고 싶어도 풀리지 않는 매듭이었죠. 그런데 서울시가 드디어 이 매듭을 풀었습니다. 보통 개발이라고 하면 더 높게, 더 빽빽하게를 떠올리시죠? 하지만 여긴 반대입니다. 기존의 565%였던 용적률을 433%로 대폭 낮췄습니다. 왜일까요? 바로 인근 주거지의 조망권을 보호하고 주민들이 진짜 쉴 수 있는 입체 녹지를 만들기 위해서입니다. 기부 체납을 통해 중랑천까지 이어지는 보행교와 대규모 공원이 들어섭니다. 단순히 나무만 심는 게 아닙니다. 지상부에는 주민들이 갈망하던 대규모 문화복합시설이 들어섭니다. 아이들을 위한 키즈 카페부터 도서관까지 장안동의 문화 수준이 한 단계 점프하는 거죠. 여기에 석계역 성북 화물선, 폐선 부지 개발까지 확정되면서 동부권의 지도가 통째로 바뀌고 있습니다. 40년 만에 먼지를 털어내고 숲으로 돌아온 동부화물터미널. 이번 결정은 무조건 높은 건물이 정답이 아니라는 걸 보여줍니다. 집값보다 더 중요한 건 우리의 삶의 질이니까요. 여러분은 이런 점일도 녹지 개발 어떻게 생각하시나요? 댓글로 의견 남겨주세요.